టాలీవుడ్ నటుడు అక్కినేని నాగ చైతన్య గ్యారేజ్ లో మరో లగ్జరీ కార్ చేరింది. దీని ధర తెలిస్తే అందరూ షాక్ అవుతారు. పోర్షే కంపెనీకి చెందిన 911 GR3 RS మోడల్ కారును కొనుగోలు చేశాడు అక్కినేని నాగ చైతన్య. ఈ కారు హైదరాబాద్ జనాన్ని షాక్ కి గురి చేసింది. ఇంత వైవిధ్యం, సౌకర్యం, వెరైటీ ఉన్న కారు ఇక్కడి రోడ్లపై ఇదే. కొత్తగా ఆయన కొన్న ఈ పోర్షే 911 GT3 RS X షోరూమ్ ధర 3.51 కోట్లు. ఎన్నో వైవిధ్యభరితమైన ఇలాంటి రంగులున్న ఆయన మాత్రం తన అభిరుచికి తగ్గట్టు సిల్వర్ కలర్ ని యాప్ చేసుకున్నారు. చెన్నై సెంట్రల్ లోని పోర్షే డీలర్షిప్ షోరూమ్ లో ఆయన ఈ లగ్జరీ వెహికల్ తీసుకున్నారు. పోర్షే ఫ్యామిలీలోకి నాగ చైతన్యని ఎంచుకోవటం చాలా సంతోషంగా ఉంది. పోర్షే 911 GT3 RS ని డెలివరీ చేయటం హ్యాపీగా ఉంది. రేస్ ట్రాక్ బయట ఆయనకి కారుతో మంచి జ్ఞాపకాలు కలగాలని కోరుకుంటున్నామని చెన్నై సెంట్రల్ లోని పోర్షే డీలర్షిప్ షోరూమ్ సోషల్ మీడియాలో ఒక పోస్ట్ ని షేర్ చేసింది. ఇక కారు ఫీచర్స్ విషయానికి వస్తే పోర్షే 911 GT3 RS టాప్ స్పీడ్ 296 kmph, 0 to 100 kmph ని కేవలం 3.2 సెకండ్స్ లో అందుకుంటుంది. పవర్ఫుల్ 3996 cc నేచురల్ సి ఆస్పిరేటెడ్ పెట్రోల్ 6 సిలిండర్ ఫ్లాట్ 4 వాల్వ్ డ్యువో హెక్సీ ఇంజిన్ తో వస్తుంది. ఇది 518 bhp పవర్ ని 465 Nm టార్క్ ని జనరేట్ చేస్తుంది. మైలేజ్ మాత్రం లీటర్ కి 7.4 కిలోమీటర్లు వస్తుంది. పోర్షే 911 GT3 RS పొడవు 4572 mm, వెడల్పు 1900 mm, ఎత్తు 1322 mm, వీల్ బేస్ వచ్చేసి 2457 mm, కర్బ్ వెయిట్ 1450 kgలు ఉంటుంది. కార్లో ఓవర్ స్పీడ్ వార్నింగ్, లైన్ డిపార్చర్ వార్నింగ్, ఎమర్జెన్సీ బ్రేకింగ్ లైట్ ఫ్లాషింగ్, పంక్చర్ రిపేర్ కిట్, ఫార్వర్డ్ కొలిజన్ వార్నింగ్, ఆటోమేటిక్ ఎమర్జెన్సీ బ్రేకింగ్, హై బీమ్ అసిస్ట్, లైన్ డిపార్చర్ ప్రివెన్షన్, 7 ఎయిర్ బ్యాగ్స్, ABS, EBD తదితర సేఫ్టీ ఫీచర్స్ సైతం ఉన్నాయి. పలు నివేదికల ప్రకారం నాగ చైతన్య కొన్న ఈ పోర్షే 911 GT3 RS కారు రిజిస్ట్రేషన్ మే 17న జరిగింది. హైదరాబాద్ లో ఇదే తొలి పోర్షే 911 GT3 RS అని తెలుస్తోంది. ఇంతకు ముందు ఈ మోడల్ హైదరాబాద్ రోడ్లపై తిరగలేదు. తాజాగా ఇప్పుడు ఈ లగ్జరీ కార్ లో డ్రైవ్ చేస్తూ హైదరాబాద్ రోడ్లపై కనిపించారు నాగ చైతన్య.